नमस्कार एनडी 24 साइट थकार बाबे धन्यवाद मय नाजबिन सुल्ताना लय आहिसो ई मुहूर्त ताने गुरुत्वपूर्ण खबर बिजेपित जोगदान करिबो हाग्रामा मखिलारी ए दाबी करिसिल प्राक्तन हांहत हांतियास गुजुरे हे दाबीर पिसते व्यापक संचलनर सृष्टि होइसिल राज्यर राजनीति आरो तार पिसते तात्क्षणिक प्रतिक्रिया प्रकाश करिसे हाग्रामा मखिलारी आजि कलाइगर एखन जनसभात अंश लय ते मन्तव्य करे जे मय बिजेपित जोगदान नकरो आरो ई मुहूर्त हे गुरुत्वपूर्ण खबर जनायासो जिहेतु हांतियास गुजुरे एक विस्फोरक मंतव्य करिसिल हाग्रामा मखिलारीये बिजेपित जोगदान करक लय आरो तार पिसते राज्य राजनीतित व्यापक संचलनर सृष्टि होइसिल आरो तात्क्षणिक प्रतिक्रिया प्रकाश करिसे बीपीएफ प्रधान हाग्रामा मखिलारीये मय बिजेपित जोगदान नकरो कलाइगावत जनसभात अंश लय एई मंतव्य हाग्रामा मखिलारी हिमंत विश्व शर्माको पुनर आक्रमण बीपीएफ नेतागराकीर हिमंत विश्व शर्मा बीटीसीर चीफ हुआ धांडात आछे हिमंत विश्व शर्मा बीटीसीत निर्वाचन खेलिले हारि जाबो हिमंत विश्व शर्मार विरुद्धे मय निर्वाचन खेलिम शपथ ग्रहण अनुष्ठानतो मंत्री गराकीक निमंत्रण नकरे बुलि उल्लेख करे हाग्रामा प्रधान बीपीएफ प्रधान हाग्रामा मखिलारी मुहूर्त जनायछो कि गुरुत्वपूर्ण खबर जेतु बिजेपित जोगदान करिबो हाग्रामा मखिलारी दाबी करिसिल प्राक्तन हांखत हांतियास गुजुरे आरो तार पिसते राज्य राजनीतित व्यापक संचलनर सृष्टि होइसिल आरो कलाइगाव जनसभात अंश लय एक गुरुत्वपूर्ण मन्तव्य करिसे हाग्रामा मखिलारीये तात्क्षणिक प्रतिक्रिया प्रकाश करिसे मय बिजेपित जोगदान नकरो लगते हिमंत विश्व शर्माको आक्रमण करे बीपीएफ नेता गराकीये हिमंत विश्व शर्मा बीटीसीर चीफ हुआर धांडात आछे हिमंत विश्व शर्मा बीटीसीत निर्वाचन खेलिले हारि जाबो हिमंत विश्व शर्मार विरुद्धे मय निर्वाचन खेलिम एदरे आजि गुरुत्वपूर्ण मन्तव्य करिसे बीपीएफ प्रधान हाग्रामा मखिलारी हे मन्तव्य आसे प्रथमे खुनाय लब बिचारिसु हे मन्तव्य মই যোৱা খালি পদত্যাগ কৰিছে বুলি মই শুনিছোঁ যেনক আমাৰ খবৰ লগা একো নাই খবৰ লগা একো নাই ৰিয়েকশ্যন নাই আমাৰ দল আমাৰ ঠিকে আছে নাই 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 এইবিলাক মই একো নাজানো এখন দেমাৰিয়ে জইন নকৰে বা কোনো জইন নকৰে যেন হওক আজি দিনলৈকে আমাৰ বিশেষ দল ঠিকে থাকে আছে একো লুজ হোৱা নাই একো দুৰ্বল হোৱা নাই বহুত ষ্ট্ৰঙে হৈ আছে আৰু বিশ্বজিৎ দেমাৰী ডাঙৰীয়াই ৰিজেকশ্যন দিছে বুলি দলটো দুৰ্বল হৈছে এইটো নহয় নাই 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 আমাৰ লগত বিজেপি আৰু আমাৰ লগত বুজাবুজি নাই বিজেপি আৰু ইউপিপিৰ লগত বুজাবুজি আছে এতিয়া এই বিটিচি নিৰ্বাচনত এইবিলাক মিছা মিছি কথা এইবিলাক লাভ নাই কৈ মোৰ কি কেছ আছে বিপিএফ বিপিএফ দলে হারিলে যে হাগ্রামাই জেল যাব লাগে এবার কিবা চুক্তি আছে নাকি হ্যাঁ কিবা চুক্তি করেছে মই বিজেপি লগত মই হারিলে আপনাদের মোক জেল পাঠাবো পারিব এবলা কিবা চুক্তি করেছে নাকি মই বিজেপি লগত মই বিজেপি জয় বিজেপি হে আমার তাত আহি আছে মই জয় নকরে বিজেপি দলের মানুষ হে আমার তাত আহি আছে মই জয় নকরে বিজেপি আমার ইয়াত এটা দুটা জিকিব পারে এটা দুটা জিকিব পারে বিজেপি কিন্তু মোর হিসাব মই যদি সহায় নকরে সেটাও মি জিকিব ও যদি খেলে হিমন্ত বিশ্ব শর্মা ডাঙরিয়া যদি আমার বিটিসির ইলেকশন খেলে সি হারি যাব মই খেলিম না তার লগত বিপিএফ হয়ে পেলাই মই খেলিম সি বিজেপি হয়ে পেলাই খেলিম নহলে এম এল এ তো আহক কতবা সমষ্টিত ফানেরি আছে খালাইগাঁও আছে ওদালগুড়ি আছে মাছভাট আছে বা থামুলপুর আছে পাইফারে কখলাবাড়ি আছে মেলা জেনেরাল সমষ্টি মেলা আছে তাতে আহক হিমন্ত বিশ্ব শর্মা ডাঙরিয়াই যত খেলব তাতে মই একশ মই যোৱা খালি পদত্যাগ কৰিছে বুলি মই শুনিছোঁ যেন হোক আমার খবর লগা একো নাই খবর লগা একো নাই রিয়েকশন নাই আমার দল আমার ঠিকই আছে নাই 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 এইবিলাক মই একো নাজানো এখন দেমাৰীয়ে জইন নকৰে বা কোনো জইন নকৰে যেন হোক আজি দিনলৈকে আমার বিপিএফ দল ঠিকই থাকে আছে একো লুজ হোৱা নাই একো দুর্বল হোৱা নাই বহুত ষ্ট্ৰঙে হৈ আছে হে আৰু বিশ্বজিৎ দেমাৰী ডাঙৰীয়াই ৰিজেকশ্যন দিছে বুলি দলটো দুর্বল হৈছে এইটো নহয় নাই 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 আমার লগত বিজেপি আর আমার লগত বুঝাবুঝি নাই বিজেপি আর ইউপিপিএর লগত বুঝাবুঝি আছে এটা এই বিটিসি নির্বাচনত এইবিলাক মিছা মিছি কথা এইবিলাক লাভ নাই কই মোর কি কেস আছে বিপিএফ বিপিএফ দলে হারিলে যে হাগ্রামাই জেল যাব লাগে এবার কিবা চুক্তি আছে নাকি
কিবা চুক্তি কৰিছে মই বিজেপিৰ লগত মই হারিলে আপোনালোকে মোক জেল পাঠাব পাৰিব এবিলাক কিবা চুক্তি কৰিছে নাকি মই বিজেপিৰ লগত মই বিজেপিৰ জয় বিজেপিহে আমাৰ তাত আহি আছে মই জয় নকৰে বিজেপিৰ দলৰ মানুহে আমাৰ তাত আহি আছে মই জয় নকৰে বিজেপি আমাৰ ইয়াত এটা দুটা জিকিব পাৰে এটা দুটা জিকিব পাৰে বিজেপিয়ে কিন্তু মোৰ হিচাপত মই যদি সহায় নকৰে সেইটো নিজিকিব অ যদি খেলে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই যদি আমাৰ বি টি চি ইলেকশ্যন খেলে সি হাৰি যাব মই খেলিম না তাৰ লগত বি পি এফ হৈ পেলাই মই খেলিম সি বিজেপি হৈ পেলাই খেলিম নহ'লে এম এল এটো আহক কৰবা সমষ্টিত ফানেৰি আছে খালাইগাঁও আছে ওদালগুৰি আছে মাজবাট আছে বা থামুলপুৰ আছে পাইফাৰে খোকলাবাৰী আছে মেলা জেনেৰেল সমষ্টি মেলা আছে তাতে আহক হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই য'ত খেলিব তাতে মই একৈছ মই যোৱা এই মন্তব্য আছিল বি পি এফ প্রধান হাগ্রামা মহিলারে যি দাবী কৰিছিল শান্তিয়াস গুজুরে বিজেপিত যোগদান করাক লৈ সেই দাবীর পিছতে ব্যাপক চাঞ্চল্যের সৃষ্টি হৈছিল আৰু তাৰ পাছতে আজি কলাইগাঁওৰ এখন জনসভাত অংশ লৈ এইদৰে প্ৰতিক্ৰিয়া প্ৰকাশ কৰে বি পি এফ প্রধান হাগ্রামা মহিলারে লগতে হিমন্ত বিশ্ব শর্মাকো আক্রমণ করে বি পি এফ নেতাগৰাকীয়ে হিমন্ত বিশ্ব শর্মা বি টি চিৰ চি ফোৱাৰ ধান্দাত আছে হিমন্ত বিশ্ব শর্মাই বি টি চিত নির্বাচন খেলিলে হারি যাব লগতে আন এটা প্রসঙ্গ উত্থাপন করে যে বি পি এফ দুর্বল হওয়া নাই বিজেপি আর বি পি এফর মাজত কোনো বুঝাবুঝি হওয়া নাই বলেও আজি মন্তব্য করে হাগ্রামা মহিলারে যদিহে বি টি চিত নির্বাচন খেলে তেন্তে হারি যাব হিমন্ত বিশ্ব শর্মা এইদরে আজি মন্তব্য করে হাগ্রামা মহিলারে যে দাবি করেছিল শান্তিয়াস কুজিরে প্রাক্তন সাংসদগী সেই দাবির পিছতে এইদরে তাৎক্ষণিক প্রতিক্রিয়া প্রকাশ করে হাগ্রামা মহিলারে স্পষ্টকৈ কয় যে মই বিজেপিত যোগদান নকৰোঁ লগতে হিমন্ত বিশ্ব শর্মা সন্দৰ্ভতো কেইবাটাও মন্তব্য করে হিমন্ত বিশ্ব শর্মা বি টি চিৰ চিফ হওয়ার ধান্দাত আছে হিমন্ত বিশ্ব শর্মাই বি টি চিত নির্বাচন খেলিলে হারি যাব হিমন্ত বিশ্ব শর্মার বিরুদ্ধে মই নির্বাচন খেলিম এইদরে আজি গুরুত্বপূর্ণ মন্তব্য করে হাগ্রামা মহিলারে